লইয়া আর পারি। ও দেখো। ইনো কিতা? হ্যাঁ? ইনো কিতা? ঢং ছাড়ো না। উঠো। উঠো। ম্যাডাম, আল্লাহর দোয়াই, বুঝছইন নি, আমি বাঁচতাম না। আমি বাঁচতাম না, ম্যাডাম, আল্লাহর বাঁচাই। আমার কাম আছে, আমি ইনো নাটক আইছি না, উঠো। তোমার লাগাতে উঠো। ম্যাডাম, এরে, বেশি মাথা গরম করইন না জানো। আপনারে একটা কথা কই, বড় টান ধরছে, ফুড়িগুরে চাইছিলাম দেখাত যাইতাম। দুইটা দিনকে সময় দিবানি, ফুড়িরে দেখিয়াউ আইমু। কিতার ফুড়ি আর কিতার ছুটি? ফুড়িরে খবর দিছি, এমনেও ফুড়ি আইবো নে। তুমি উঠিয়াও। পুলিশ ম্যাডাম, বুঝার চেষ্টা করো, আল্লাহর দোয়াই। আপনার জেল থাকি আমি একেবারে যাইতাম না, 2 দিনকে ছুটি দেউক্কা, আমি আবার আপনার জেলো আইমু। আমি ম্যাডাম নায়, আর ইটা জেল নায়, ইটা তোমার বাড়ি। উঠো। ম্যাডাম, উঠো। আমার লগে বেইমানি, ইয়াল্লা, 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 ইতা করইন না জানো ম্যাডাম। আমার উঠো, উঠো। ম্যাডাম, উঠো, কইছি। মারইন না জানো, আমার মার উঠি যাও। ম্যাডাম, ম্যাডাম, উঠো, উঠো। ইয়াল্লা। আল্লাহ, একটা যন্ত্রণাত ফালাইছইন আমারে। ম্যাডাম, উঠরাম, উঠরাম, আমার উৎপাত, উৎপাত। দৌড়ে, বাগতাম না, বাগতাম না, বাগতাম না, ম্যাডাম, ম্যাডাম, বাগতাম না, হ্যাঁ? কইরাম কি জানেন? ও ম্যাডাম, মাত্র দুইটা দিনকে সময় দিন না। ফুড়িগুতারে দেখিয়াউ আইমু আপনার। আমি কতবার কইছি, মাততায় না, ফুড়িরে খবর দিছি, ফুড়ি আইবো, চুপ অইয়া অনো বও। ম্যাডাম, খুব খেয়াল। দেখইন জানি আমার ফুড়িরে আমি, আমার অপরাধর লাগি আমার ফুড়িগুতারে জেলো হারাইন না জানো ম্যাডাম। ইগে জীবন জিন্দেগি মশার কামড় খাইছে না আমার ফুড়িয়ে। আপনার ইখানো যত মশা কটা হেলিকপ্টারর এখান। বিনা পয়সায় গান হুনায় fan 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 আর অলান কামড় মারে। কাইলকু আমার কম্বল উম্বল কামড়ে খাইছে। আর কতবার তোমারে আমি কইতাম, ইখান জেল নায়, ইখান তোমার বাড়ি, আর আমি ম্যাডাম নায়, তোমার বউ, তোমার ফুড়িরে খবর দিছি, এমনেও আইবো। ম্যাডাম, আপনে তো ভালা ইয়ার্কি জানইন। ও ম্যাডাম, কইরাম আমার এখান আপনার দেওর উপরে একজন আছইন নি? না। ও, না নি? না। তাইলে আপনে আব্বা, কিতা খবর, ভালা নি? আসসালামু আলাইকুম আব্বা। আসসালামু আলাইকুম আম্মা। ওয়ালাইকুম আসসালাম। ও তো তোমার ফুড়ি আর দামান। স্যার, আব্বা। আমারে ধরিয়া নেইন না যেন, আমার ই বস্তা ধরইন না যেন, স্যার, আপনার আল্লাহর দোয়াই লাগে, স্যার। আব্বা, তুমি আমরারে চিনরায় না নি? চিনতাম না, চিনছি, আপনারা সিভিল ড্রেসে আইছইন, আমারে কাটিয়া বস্তা ধরাইতা, আমারে বস্তা ধরাইন না যেন, আমার বাচ্চা কাচ্চা বাড়িত কান্দে। ও ম্যাডাম, ও স্যার, আপনারা নয়া আইছইন নি, টাং স্যার না টেনেং স্যার অইয়া অখানো। যেছা পার অইয়া আইউক্কা, সমস্যা নাই, নাইলে সুরমা নদী, নাইলে কুশিয়ারা পার অইয়া আইউক্কা, নো প্রবলেম। কিন্তু একটা নো প্রবলেমর জাগায় সমস্যা খাড়া অই গেছে। ও ম্যাডামরে বুঝাইন না কেনে, আমার ফুড়িগুতারে দেখিয়াউ আমি আবার আইয়া তান খাঁচার জেলো বন্দি অইযিমু। আমার এক ফুড়ি বড় হুয়া আগর কান্দের কিবা আমার লাগি। ও আব্বা, ইতা কিতা মাতো তুমি? আমি তো তোমার ফুড়ি সানজানা। ও আব্বা রে বা, একটু ইয়াদ করি দেউক্কা। আমি আপনার ফুড়ির জামাই, আপনার দামান মতই মিয়া। হ্যাঁ? স্যার, ইয়াদ আলীর খুনর দায়ে আমি কেনে জেল খাটতাম, স্যার? বিশ্বাস করউক্কা, ইয়াদ আলীরে আমি খুন করছি না, তার দামান্দে ষড়যন্ত্র করিয়া নুনুরে দেওয়াইয়া আর সুনুরে দেওয়াইয়া, বুঝছইন নি, জবো করাইছে। ইখানো আমারে কেনে ফাঁসাইন আপনারা? ও ভাই, চাওছান, কিতা অত সময় ধরি ইয়াদ আলী, ইয়াদ আলী জপরায়? অউ যে স্যারে কইরা। না, মতই তোমার দামান কইছে, সানজানার জামাই। ম্যাডাম, কিতা মাতইন ম্যাডাম? বেটায় ইখান কইছইন না, কইছইন ইয়াদ করি দেখতায়, মানে মনো করি দেখতায়, বেটা যে তোমার দামান, সানজানার জামাই। ম্যাডাম, ইখানো খালি আপনারা আমারে পেচাই পেচাই ফাঁসাইরা কেনে, মনির আলী কেগু, সানজানা কেগু, আমি তো চিনরাম না। ইতা মার্ডারর লাগি আমি কেনে জেল খাটতাম, কউক্কা চাইন? সানজানা গো, তুই দেখরে নি তোর বাপর অবস্থা? আমি আর পারতাম না গো মাহি, আমি শেষ। তোর বাপগুতারে এবলা আনিয়া পাগলাখানাত ভর্তি কর। Madam, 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 ইতা করইন না যেন, আমারে পাগলাখানাত দেইন না যেন, আল্লাহর দোয়াই লাগে। এর চেয়ে আপনার অখানো মশার কামড় খাওয়া ভালা, পাগলাখানাত দিলে আনি, পাগল অকলে বাড়িয়া মারি ফালাই দিবা আমারে। ও আব্বা, আব্বা রে বা, একটু বুঝার চেষ্টা করউক্কা। আপনার দামান, আপনার ফুড়ি, মায়ার ফুড়ি আপনার। এরপরে মনো করইন না কেনে আপনার ফুড়ি দামান? আমি তো কইলাম রে বাবা রে পুত রে, আমি মনির আলীরে খুন করছি না, তার দামান্দে খুন করছে। আমি কিতা কইয়ার তখন আপনে বুঝরা না নি? কিতা দেখাও খালি, পিস্তল দি গুলি করতায়। জি না আব্বা, পিস্তল দি নায়। আপনার মায়ার ফুড়িরে লই আইছে আপনারে দেখার লাগি। বাবাজি, ইতা কারে বুঝাইরা? পারলে তোমার হউররে ধইরা লইয়া ঘরো আও রে বাবা। চলো, সাইকেল একটা চলো। আব্বা, হালকা ঘোরাও, হাঁটো। ও স্যার, আমারে ঘরো নিয়া আপনে পরে রিমান্ড দিবা, আমি দরকার লাগলে আমি মরি যিমু আপনার রিমান্ড খাইয়া। আচ্ছা। কিন্তু দুইটা দিন করি আমারে জামিনে ছুটি দেন, আমার ফুড়িগুতারে দেখিয়া আই। হ্যাঁ, তুমি পাগলামি বন্ধ করো, দেখো তোমার ফুড়ি। হাঁটো, হাঁটো। হাঁটো, আব্বা, হাঁটো। ও আব্বা, ও আব্বা। বাট, বাট। ওই দেখো, দেখো। যাও রে বাবা, বাবা, তুমি যাও। আমি এরকম যাও, যাও, যাও। আব্বা, আরেকবার। ইবার দুলাভাইরে পুশিং পাশিং দিয়া কমপক্ষে 18 দিন ধরি। এর আগে বাড়িত যাইতাম। আফা, দুলাভাই, ও আফা, আফা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। রমজান নি রে? ও আফা, আইছি। আইতে, তুমি কোনো থাকতে পারলে নি? একদিন গেল, মাত্র আইলে বেললে নি। ও দুলাভাই, জানে টান মারছে বাড়ি যাইতো। কই চারবার গিয়া দেখি আই। জানে টান মারছে? আসল কথা কও তুই, তোর পেটো টান মারছে। এরে হুনো, আমার ভাই আইছে, তুমি এমন রাগারাগি করো কেনে? তোমার কোনো সমস্যা আছে না আমার ভাই আমার ধরা হওয়া? ও আফা, হ্যাঁ? তাইন মনো করা খাইবার লাগি আইছি। ও দুলাভাই, খাইবার লাগি আইছি না রে বা, তোমারে দেখার লাগি আইছি। ও। দেখা তো শেষ, তে আর বাক, বাক, বাক। হ্যাঁ দেখো, আইতেও কেউ কেউ লাগাই দিছে। ও আফা, কিতা অইলো তান? ও দুলাভাই, তুমি কিতা ব্যবহার সুন্দর করতে পারো না নি? ভাইরে, আমি আর পারছি না ঠিক করতাম। তুমি আর কিতা ঠিক করতা? তোমার ভাইরে ঠিক করো। আমারে কিতা ঠিক করতা? আমি ঠিক আছি, আমার বইনও ঠিক আছে, আমরার বংশ ঠিক আছে। আপনারার মাঝে একটু বেশ কম আছে। দেখলায়, হে আমারে কিতা বুঝাইতে চাইলো? কামাড়ি, কামাড়ি দিল। ওই না রে, আমিও পুরানা কাবাডি প্লেয়ার আছলাম, কিতা মনো করো? এ, তোর ভাই মাতুন, তোর ভাই মাতুন। কিতা হুনতাম, তুমি আমার ভাইরে এতে কিতা দেখাইরা, কাবাডি, কাবাডি? কাবাডি বুঝছস নি, বুঝছস নি? আল্লাহ, যেমনে ধরমু নানি, যেমনে ধরমু। রমজান রে। কিতা রে, ধরতাম নি? খালি আফার কাছে আনলে একটা দিলাম ওরে নানি, আর এক সপ্তাহের মাঝে উঠতে পারলে না। দেখছত নি? তোর ভাই কিলা আমার তুই তুকা করি মাতার। তো করবো না নি, তোমার খাইছলত, তোমার খাইছলত যে বালা। এ, আমার আবার খাইছলত কিতা অইলো রে? হ্যাঁ? আফায় কইতা নায়, আফায় একটু ডরাই। আইলে যে হরবাড়ির মাইনষর লগে গাউ গাউ করো, ও ওখান অইলো বেখাইছলতি মানা। তোর লগে আর কিতা ব্যবহার করতাম রে? 12 মাস আমার বাড়িত থাকস, কুত্তা লাখান পড়ি থাকস। আফা, হ্যাঁ? দেখছো তোমার জামাইয়ে কি জাত ব্যবহার করা? হ্যাঁ। খাবার মারি দিমু কিন্তু। না, তুই খাবার মারতে কেন? তুই দেখ আমি কিতা করি, ও দেখ। ই কিতা করে বে? ই কোন বংশ বিয়া করলাম বে আমি? উজ পালিয়ান বংশ, উজ ও, ঠিক আছে। দেখরায় নি আলো? আমার ভাইরে কিতা মনে করছো? এই, তোমরা তো মানুষ মনে করতাম বে। ওখানে দেখলাম তোমরা কুত্তার বংশ বে। কুত্তার বংশ নায়, উজ পলুয়ানর বংশ। আমরার এবো জীবিত উজ পলুয়ান মন্তাজ আলী রইছে বাচ্চা, কিতা মনো করো আমরারে? তোমরার হাউগু কিতা ওলা কামড়ায় নি বে তোমরারে? জি না, হিগে কামড়ায় না, হিগে দরকার মতো খালি বাত পাতি ডাকে, বাত পাতি ডাকে, বুঝছো? ওরে ভাই, তুই এক কাম কর, ঘরো যা রে ভাই, আফা আইরা, আফা, ইবার আইছি যখন নানি, 17-18 দিন থাক। আচ্ছা রে ভাই, যা, আমার ভাই গুতা উঠাই গেছে। এরে, আইও ঘরো যাই, আমার ভাই গুতা আইছে, আইও ঘরো যাই। না। কেনে? তুমি আমারে কামড় মারলায় কেনে? এটা কামড় মারছি না, তোমার মায়া করছি, বুঝো না। আচ্ছা, মায়া করছি। ওই, ও। আচ্ছা, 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 আচ্ছা। আব্বা। ও আব্বা। না রে, ও স্যার। বাবা। না, না, আমি ডরাই আপনারে, স্যার, আপনারে ডরাই। বাবা, কিতা অইছে? ও দেখো রে এমপি সাব, কিতা রইতো? আমি না জেল থাকি বাগি আইছি না, আমি আইছি আমার ফুড়িরে দেখতাম করি। স্যারে আইয়া আমারে দৌড়িয়া দৌড়িয়া লইয়া যাইরা গি। এইন পুলিশও নায়, স্যারও নায়, এইন আপনার দামান। ওখান তো আপনে আব্বারে বালা করি বুঝাই কওয়া চাই। আমারে কিতা বুঝাইতে এমপি সাব? এরে এমপি সাব, এনরে বিশ্বাস করইন না জানু। এইন নানি সিভিলে আইছইন, কোমরর মাঝে পিস্তল আছে, গুল্লি করি বুতুত মারি দিবা। ও আব্বা, বালা করি বুঝো রে বা, আমি আপনার দামান, সঞ্জনার জামাই বা। আমি পুলিশ অইয়া আইছি না, আমি আপনার দামান হিসাবে আইছি নু। স্যার, আপনে যততাউ কইন না কেনে, আমি আপনারে চিনছি। আপনে দেখতা কি? আমি যাইমু নে, আমি মিছা মাতিয়ার না, আমার ফুড়ি গুতারে দেখিয়াও আইমু নে, বুঝছইন নি? আমি বাগিয়া যাইতাম না রে বা স্যার। চাচা, একটু মনে করার চেষ্টা করুক, হ্যাঁ? দূর রে বা, এমপি সাব, কিতা মনে করতাম? ও আব্বা, আমি আপনার দামান মতই, ইমা বালা করি চিনইন না কেনে, চিনতা না কেনে আপনে আমারে? এ রে, পুলিশ স্যার বেশি করিল রে, অখন বুঝছইন নি? আপনে তো মানুষর কাতারে পড়ইন না, আপনে হুলুমানর কাতারে মনে পড়ইন, আপনারে অত বুঝাইয়া কইলাম যে আমি আমার ফুড়ির বাড়ি দেখিয়াও আইমু, তাইলে কেনে লগ ধরছইন? চিনা জুকর এখান। আপনার ফুড়িরে আমি আপনার বাড়িত লই আইছি, আমার লগে আউক্কা। স্যার, চিটিং কার লগে কররা? নাইলে আপনার থাকি নি 2 বস্তা চাউল আমি বেশি খাইছি, বয়সে আপনার বউত বড় অইমু, বুঝছইন নি? আমার বাড়িত ছুটিয়া কইরা আমার ফুড়ি, ওতা কই আমার লইয়া যাইতা, ইখান গিয়া গেলে দেখমু তুমার মহিলা পুলিশ আনিয়া খাড়া করছইন, আমি যাওয়াত নাই। যাও রে বা চাচা, আপনে আপনার ফুড়িও চিনইন না, বউও চিনইন না, তে পুলিশ চিনইন কিলা? এ রে হুনো, আমার অভিজ্ঞতা কম না রে বা, বুঝছো নি এমপি সাব? আমি 1, 2, 3, 4, 5 পর্যন্ত লেখাপড়া করছি, বুঝছো নি? যেটুকু সংগ্রাম চলের, এটুকু রায়টর গুল্লির আগে আগে আমি দৌড়ি দৌড়ি টপকি টপকি স্কুলো গিয়া পরীক্ষা দিছি, বুঝছো? আমার অভিজ্ঞতায় আমি পুলিশ চিনি, বুঝছো? এমনে নায়। ও হুনো, কাজাই মেম্বার সাব। কিতা হুনতাম কউক্কা চাইন, আপনারা তানরে ধরিয়া নিয়া ডাক্তরি করাইন না কেনে? ডাক্তরো তো নিতাম, ধরা যায়নি তানরে। ওবায় দি কইলে ওবায় যাইন, ওবায় দৌড়াদৌড়ি করইন তাইন। কিলা নিতাম আমরা কউক্কা চাইন ডাক্তরো তানরে? আমারে লইয়া কেউ টেনশন করা লাগতো না, বুঝছো নি? আমি কিতা বেমারি নি? আমার কিতা তাপ, সর্দি, ডায়রিয়া চলের নি, পেটো বিষ ওতা? ঠিক আছে, ঠিক আছে আব্বা, আপনারে ডাক্তর দেখাইতাম না, ডাক্তরির দামও নাই। এখন আউক্কা বাড়িত, আপনার ফুড়ি আপনার লাগি অপেক্ষা কররা তো। জি না, জি না, ফুড়ি আমার বাড়িত না, ফুড়ি আমার দামান্দর বাড়িত। আমি এখন যাইমু আমার ফুড়ির গেছে। আমরা, ইয়া আল্লাহ, ও তো হোক, মেম্বার সাব কিতা করতাম। ইস, দৌড়, দৌড়, যা। আমি নিয়ে ওটা পাগল, আসলে তারে ডাক্তার দেখাইবার দরকার আছে। আম্মা, বাড়ির কাম ফালাইয়া আইছি তুমার দামান লইয়া। লাভটা কিতা অইলো? আব্বারে তো বালা করি দেখলামও না। আমি কিতা করতাম গো মাই? আমারে কছাইন। জোর করিও তো তোর বাপরে রাখা যায় না ঘরো। তাইন বারে বারে চক্কর দেইন। ঘরো আইলেও কইন ইখান বুলে জেলখানা। আব্বারে বালা একটা ডাক্তার দেখানির দরকার। বালা মানুষ, আখতা ধরি কিতা অইলো? মাই গো, ডাক্তারো আমি তোর বাপরে একলা নিতাম পারি না করিও তো তোরে আর দামান বেটারে আনলাম। তে লাভ অইলো কিতা? হুদাহুদি আমারও ক্ষতি অইলো, তুমারও ক্ষতি অইলো। আরে, পাইছলাম, পাইছলাম, কুনু লাভ নাই। আমারে আর মেম্বার ভাইরে মাইরা দৌড়িয়া গেছইন। ইয়া আল্লাহ, তুমরা দুইজন মানষে পারলায় না তুমার হউররে আটকাইতা। কিতা করমু গো মাই, বেটারে আটকাইবার মতন ক্ষমতা নাই, বুঝাই আমারে কইন আমি বুলে স্যার, দারোগা। একলা বুঝো, আমি একলা কেমনে তুমার হউররে সামাল দেই? আচ্ছা গো আম্মা, আব্বার মাথা নষ্ট অইলো কিলা? কইলাম না নি রে পুত, একদিন বালা আফতা বাড়ি তনি বার অইয়া গেছইন, আর আইছইন পাগল অইয়া। এর বাদ থাকি আমি আর কুন্তা জানি না। ও আম্মা, নাকি তাকে দুশমনি করি তাবিজ করিলাইলো? সঞ্জনা, ইতা কি জাত মাত মাতস? কে তোর বাপরে কছাইন তাবিজ করতো? ও আম্মা, হ্যাঁ? তাবিজ করলেও করতে পারে। হ্যাঁ। কুনু মহিলার লগে আব্বার কুনু সম্পর্ক আছিল? এরে, তুমি দামান অইয়া ইতা কিতা মাতো? না, জিকার করলাম আগে। তাহলে থাকতে তো পারে। কিতা কইন আম্মা? না রে বাবা, ইলা কুন্তা তো বেটা বুঝলাম না। ও আম্মা, ওই তো তো পারে গো। বেটাইন্তরে দিয়া কুনু বিশ্বাস নাই। এরে, তুমি দিরায় নি আরেক সন্দেহ বাড়াইয়া। হ্যাঁ? আমি সন্দেহ করি বাড়াই দিলাম, হ্যাঁ? অইলেই তো পারে না গো আম্মা। না রে বাবা, আমি অতদিন ধরি সংসার কররাম, এমন আর কুন্তা তুমার হউরর মাঝে দেখছি না, কারণ তানর চরিত্র ভালা আছে। হ্যাঁ, অউ গেলায় গো আম্মা জাগাত। ও বালা বেটাইন্তরে খারাপ বেটিন্তে তাবিজ করে গো আম্মাজি। ইতা হুদা গো আম্মা, তুমি ইতা বিশ্বাস করিও না। না, বিশ্বাস করি না বেটি। আচ্ছা, সঞ্জনা, তোর বাপ গেলা কই? ওখানো তো। ওই দেবতরে খবর নাই। গেলা কই, এনো তো উবাইলে অইতো না। আও আব্বারে গিয়া তুকাই। ও দামান বেটা, আসলে রে বা, ইনো উবাইয়া কিতা করতাম? আও না তুমার ও গো মাই, তুকাই আইলাম, মানে পাও বেদনা করে খোকা। বাবারে, অত বিরক্ত করো কেনে? আও সকালে আও। আচ্ছা, আটুকা, আটুকা, আটুকা। যন্ত্রণা করতে পারো। হ্যাঁ? অন থাকি আর কুনুগুরে ডরাইতাম না। ডরাইলে ডর, না ডরাইলে কুনু এমড়াও না। অন থাকি যেগিয়ে ডর দেখাইবো, ওগুরে আরো ধরবো। ও দুলাভাই, জানে এখন না বাড়িত যাইতা? আর যা, যা, পাগলামি করিস না। এটারে পাগলামো নাই। অখন দেখি একলা একলা আইলে। কেমন আছেন আপনারা? কিতারে পাগলামো নাই? অখন দেখি তুই ডরাইয়া দৌড় দিলে না। না, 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 ইতা দিন শেষ, অখন কেউরে ডরাইতাম না। অখন আমি আরো দৌড়াইমু। ও দুলাভাই, কি হে? ই পাগলামো নাই? অয়, অয়, হালারে কিগু মনো কর ডর দেখাইয়া পাগল বানাইলিছে। কেডা বলেছে আমি পাগল? আমার 14 সিঁড়ি হাবি গুষ্টি বালা, বুঝছো? তুই পাগল, পুলিশ ম্যাডাম পাগল, পুলিশ পাগল। ও, নো পাগলর মাত। এ রে, কিতা কস, মারি ফেলি। দেখছি নি, মারি ফেলি। দেখছি নি। খারাপ কি আর? দেখিস, সমঝা ও পাগল ভাই, কিতা করো কেনে বল? দেখলি নি? এ রে, কিতা করে এখানে? আসলে বেগু পাগল বে। কুত্তা মারি, দেখলি? কুত্তা মারি। ও দুলাভাই, প্রথম লাগাই দিলে। কুত্তা মারি দিবি। ওই তো, ওই তো, মাথা ঠান্ডা রাখো। ও বল লিখ করমু, ওগুর বড়ের ভিতরে এই, সবটা। দেখতে নি কিতা করি? দেখি, দেখি। রমজান, তুই তোর বাড়িত যা গি। ও দুলাভাই, ইতা কিতা কও? অত বড় বিপদ তুমারে থুইয়া আমি যাইমু কিলা? এই, তুই আমার চিন্তা করিস না, তুই বাড়িত যা, তুই এক উছিলা পাইছস তুই থাকবার লাগি। ও দুলাভাই, আমি থাকার লাগি নায় রে ভাই, আমি তুমার তানরে বাঁচানির লাগি থাকতাম বাবা। তুই কিচ্ছু মাতলে না, হে আমারে বেজান শাস্তি দি খালি বেজান গুছাইছে, তুই কুনু উপায় থাকছস? দুলাভাই, তুমি খালি আমারে একবার ধরো, দেখো না আমি ও দেখ, কিলা দেখ, দেখ, কিতা করে? খাড়াও তুমি। ও দেখ, দেখ, এ রমজান কুনটা? এ রমজান, দেখ। আসলে তো পাগল বে। ওই তো, এই, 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 ভাই, আইও দেখো, ইটা মারি দিবো, ভাই, আইও। ও ভাই, আইও, ইটা মারি দিবো, ভাই, আইও। আর জুতা দি ইটা মারি দিবো, ভাই। ও ভাই, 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 আইও, আইও। আইও, ভাই, আইও, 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 কইছি। আরে জুতা খুলি ইটা মারি দিবো, আইও। রাফ কি আনো? রাফর জাত। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচি, কই যাইতা? ও মেম্বার বেটা, তুমার চাচারে দেখছো নি রে বা? আর মাতবা না চাচি, ও আপনার দামান্দে জিগা করুকা, চাচায় আমারে কিতা করছইন। মেম্বার সাব, কইছি আমি আম্মারে। ও চাচি, তানরে চিকিৎসার ব্যবস্থা করুকা, টেকা পয়সা লাগলে আমি দিমু নে। বাবারে, তানরে ধরতাম কিলা? তানরে তো ধরতামও পারি না। ধরুকা যেলা পারইন। কিলা ধরতাম রে পুত? বাড়িত আইন, আবার বারইয়া যাইন। আমি থইয়া যদি কুন্তা করাত লাগি, আর তুমার চাচারে বারইয়া পাই না। তাইন কইন কিতা? বাড়ি বুলে ইখান জেলখানা। আমি বুলে জেলো হারাইয়া রাখিছি। বুঝছি, একটু মাথাত মনো কর সমস্যা অইগেছে। আচ্ছা, তান ফুড়িয়ে যদি মাতায়, দামান্দে মাতায়, তে মনো অয় ঠিক অইযিবা। কিতা মাতাইতাম তানরে? তাইন তো আমারে চিনরাও না। তাইন মনো কররা আমি মহিলা পুলিশ। জি অয় মেম্বার সাব, তাইন আপন ফুড়িরে চিনরা না। তাইনরে ডাকইন ম্যাডাম, আর আমারে ডাকইন তাইন দারোগা সাব। ওই রে বাবা, ও অমলা খানি উল্টা পাল্টা করইন। এবলা কওছাইন আমি কিতা করতাম? ইখান তো কইছো গো, ঠিক আছে, তানরে যদি বালা ডাক্তার দেখাও, তে একটা উপায় বার অইবো। আপনার কথা তো ঠিক আছে, ইখান কইরা যেনে। তানরে ডাক্তারো লইয়া যাওয়াটা তো বড় সমস্যা। আচ্ছা চাচি, তান সমস্যা কিতা অইলো? সমস্যা কিতা অইলো রে বাবা, জানতাম না। তবে 4-5 মাস আগে তুমার চাচা বার অইয়া গেছইন, অলা 10-11টা অইবো করি। আইছইন না নি? আওয়ার পর থাকি দেখি মানে তাইন কিতা কররা। ও আম্মা, মনে হয় আব্বারে জিন ভূতে ধরছে। দুরো বেটি, জিন ভূতে ধরলে তো উল্টা পাল্টাও কররা নে। কিতা জানি না, আমি কইতাম পারি না। অখন তো আর ইতা জিন ভূত নাই। জিন ভূত থাকলে তো কিতা অইছে বেটা? জিন ভূতেরও তো তদবির কররাম, কিন্তু কুনু কাম আর না। নানি গো সঞ্জনা? ও চাচি, চাচা কিতা রাইত বাড়িত আইন না নি? আইন তো বেটা, কেনে? আইলে চাচারে চাচার লাখান বান্ধিয়া ডাক্তারো হাওলা করো। বাবারে, তুমি কইরায় নি তুমার চাচারে আমি বান্ধিলিতাম? বাবা, ইখান পারে না বেটা, আমি তাকে বান্ধিলিমু কিলা? আচ্ছা, যদি বালা চিকিৎসা করাইতো, তে যে কুনু উপায়ে নিয়া পৌঁছাইতো অইবায়। অখান কইয়া গেলাম, যাইয়ার গিয়া। ও আম্মা, এক কাম করি না কেনে? বালা অইবো মনে হয় অখান। যে রাইতে আইন, কুনুমতে কষ্ট মষ্ট করি বুঝাইয়া বাঝাইয়া এনে নি, বাইন্দা পরের দিন সকালে লইয়া গেলাম ডাক্তার কাছে। না আম্মা, ইতা কাম করিও না, ইতা পারে না। ইতা কিতা কুবুদ্ধি দিরায় তুমি? আচ্ছা, আটো, আটো, দেখি। আসলে রে বাবা, তুমি ইতা কিতা কইরায়? বালার লাগি কইরাম। তুমার হউরে কিতা পথে ঘাটে মানুষ উনুষ মারইন নি যে আমি ও মাই গো, মারার লাগি নায় গো, বালার লাগি। আফা গো, জীবনে বউত পাগল দেখছি। অইলে মনাই পাগলার লাখান ইলা ভয়ঙ্কর পাগলা আমি জীবনে দেখছি। হ্যাঁ, আমিও জীবনে বউত বেহায়া দেখছি, কিন্তু তোর লাখান বেহায়া আমি আর দেখছি না। এ রে, তুমি আমার ভাইরে ইলা বেহায়া ডাকরায় কিতার লাগি? হুনছো নি? হুনছো নি আফা? ও দুলাভাই, আমি তুমার লগে কিতা বেহায়ামি করলাম? ও মিয়া আলা, বুড়া বয়সো মানষর বাড়ি ফুড়ি দেখা লাগে নি? ও দুলাভাই, আমি বারা মানষর বাড়ি আইছি না, আমি আমার বইনর বাড়ি আইছি। তে বইনর বাড়ি অতদিন থাকা লাগে নি? আইছো, খাইছো, তে অখন যাও। ও দুলাভাই, আইলাম মাত্র, এবার এখন খাইলাম না। আচ্ছা দুলাভাই, আরোখান কথা কওছাইন। অউ আমার চকুর সামনে তুমারে মনাইয়ে কি দৌড়ানি দৌড়াইলো, অউ বিপদর মাঝে তুমারে ফালাইয়া কিলা যাইতাম গি কওছাইন? তে দৌড় দিলে না তুই? আমি তো দৌড়িয়া তুমার লগে আইলাম বা, বাড়ি পর্যন্ত আইলাম। উবা, কেনে দৌড় দিতো আমার ভাই? তুমি কিতা আমার বাপর বাড়িত গিয়া কম খাও নি, কম আনো নি? ইয়াল্লা, কুটা দিস না তুই আর অখন। এ, কুটা দিতাম না, তে কিতা করতাম? তুমি আমার ভাইর লগে কি ব্যবহার কেনে কররায়? তোর ভাই আমার তো যাই গেছে রে। আফা, দেও বালা করি দেও। এরে, মাঝে মাঝে আত তুলিও। তুলি না নি, হিদিন দেখছস না, কামড়াইয়া খাইলিছি। হউ কথা আবার মনো করি দিরায় নি। শেষে নু গুছা করিলিমু। হে, যে গুছা, এরে, অত যদি গুছা অয়, তে গুছা করি যাও গি না কেনে অন্তনে? অনো ভাই বইন নু মাত হুনরায়। আর দেখছি নি, বাদে আফারে নু তেল মাঞ্জাও। কাজলি, তোর ভাইর মাত হুনতা হুন, আমার বাড়িত আইয়া হে কিতা মাতের? মাত না মাততো নি, ই বাড়িত তার বইন বিয়া দিছে। অয়, অয়, বইন বিয়া দিছি গতিকেউ তো হালা লগে আইছি। ও হুনো, ভাইয়ার মাত হুনো, শরম হায়া কুন্তা নাই, ছি, ছি, ছি। এ বাবা, হুনো, তুমারও তো হায়া শরম নাই। তুমার যদি হায়া শরম থাকতো, তো অত সময় তুমি অন্তনে উঠিয়া গেলায় গি। গেলায় গি অনে। আমি না, এই মাতে না, আমার বাড়ি, আমার ঘর, আমি কই দিতাম। আফা, কিতা করতাম? হাডুডু খেলা আরম্ভ করিতাম। আরে ভাই, তুই কিতা আরম্ভ করতে? খেলা তো আমি আরম্ভ কররাম। এরে, তুমি উঠো এখান থাকি, ফট করি উঠো। এ কাজলি, ইতা মাত ভালা লাগে না, সুন্দর করি মাত। সুন্দর করি মাততাম নি? ও, হ্যাঁ? বার সাইজ ওখানে, মাতো। উবা রাখ, সুন্দর করি মাততাম। তুই মাতিস না, উবা রাখ, আমি দেখলাম। দেখাই রে, দেখাই রে, উবা রাখ। দেখাই রে, তুই তা তুই আর তুলতাম রে, বাকি রাখতাম নি। এ তো ভাইয়া। এই নৌ গাউর হইবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আঙ্কেল, আপনে কিতা অউ গাউর মানুষ নি? জি অয়, আমি অউ গ্রামর মানুষ, আমি অউ ওয়ার্ডরও মেম্বার। তবে আপনারা দুইজনরে তো চিনলাম না। আমরা ছাত্র, আমরা অউ এলাকাত আইছি একটা জরুরি কাজো। আচ্ছা, কউক্কা চাইন, আপনারারে কিভাবে আমি হেল্প করতাম পারি? দেখউক্কা চাইন, অউ মানুষটারে চিনইন নি? অয়, অয়, এইন তো আমরার মনাই চাচা, তাইন তো আমরার গাউর পাগল বেটা। তাইন তো আমরার মনাই চাচা, তাইন তো বর্তমানে পাগল। আচ্ছা, ওবা, তানরে আপনারা চিনইন কিলা? তানরে আমরা ভিডিও দেখিয়া চিনছি। ভিডিও দেখিয়া চিনছইন মানি? 5 তারিখর আন্দোলনো মানষর ভিড়ে দেখছি খুব মাইর খাইরা। ওহো, এরলাগিউ তো মনো অয় তান মাথাত সমস্যায় ধরছে। মাথাত সমস্যা অইছে ইখান আমরা জানি না, তবে ভিডিওত আমরা দেখছি অনেক মাইর খাইছইন। অউ যারা মাইর খাইছইন 5 তারিখ, তারার আমরা খোঁজ খবর নিরাম। খুব ভালা একটা উদ্যোগ নিছইন। মেম্বার সাব, আপনে তানর বাড়িত আমরারে লইয়া যাইতা পারবা নি? জি অয় মেম্বার সাব, অউ উপকারটা আমরারে করউক্কা। বাড়িত লইয়া যাইতাম পারমু, তবে উদ্দেশ্যটা কিতা? যারা আন্দোলনো মাইর খাইছইন, তারার চিকিৎসা ব্যবস্থা কররাম। বেশ ভালা। মনাই চাচার লাখান যারা আরো আহত অইছইন মাইর খাইয়া, তারারও লিস্ট করউক্কা। যুদি কুনু সহযোগিতা লাগে, তে আমি মেম্বাররে আপনারা লগে নিবা। খুশি অইলাম মেম্বার সাব, এরার খোঁজ খবর নেওয়ার দরকার আছে। তে আর চলুন মেম্বার সাব, অউ বিচারা বাড়িত লইয়া যাইন আমরারে। আইউক্কা আপনারা দুইজন আমার লগে। বুঝলাম। আজকে জেল বন্ধ। জেল বন্ধ করি তা পুলিশে গেলা। বেটিও দেখি না, বেটাও দেখি না। তালা মারা। কই গেলে? আমি রে বাবা অকল, মাই অকল, আমার জবান রাখছি তুমরা। তুমরা আমারে সাজা দেও। আমি কথা তুমরা দিয়া গেছো, আমি তাই। হাসানি, তুমি কথা দিয়া আইছো। আস্তা দুনিয়ায় তুমারে তুকাইয়া আমি আধ পাগল অইয়া বই থাকলাম। আপনারে কথা দিছি না নি, আমার ফুড়িরে দেখিয়া আমি আইমু। আইয়া দেখছি আপনারা জেল বন্ধ, আমি ওখানো খাড়াই দিছি। কি আর জেল জেল করো? ইগু তুমার বাড়ি, ইগু জেল অইলো কুন সময়? দেখউক্কা চাইন, স্যার, বিচারিয়া কিতা কইরা? আব্বা, আমি আপনার দামান, আপনার ফুড়ি, বুঝছইন নি? আইছি দেখার লাগি বড় কষ্ট করি। কারে দেখার লাগি আইছো? আপনারে। আমারে কেনে? জেলে নিয়া হান্দাইয়া তাস দিতে। বুঝছি রে বাবা, বুঝছি। আরে, ও তো গো তুমার সানজানা, তুমার সানজানারে দেখিও তুমি চিনো না। আব্বা, তুমি কিতা হাছাউ? তাই কিতা নয়া জয়েন করতে নিতা না? আব্বা রে বো, আমি তুমার ফুড়ি সানজানা, তুমি কিতা হাছাউ আমারে চিনরায় না নি? দূরো ম্যাডাম, ইয়ার্কি করবা না। ও স্যার, বেজার অইন না। জি না, কউক্কা। একটা কথা কই, বুঝছইন? জি, কউক্কা আব্বা। আপনে হাঁসর ডিম, মুরগর ডিম, কিছু ফল ফ্রুট খাইবা। জি। নাইলে আপনার যে শরীরে নি, আপনে, আপনার ধাক্কা মারি ফালাইলে আসামি যাইবো কি, বুঝছইন নি? আপনে মনে অয় নতুন দারোগা ই থানার। ও আব্বা, আমি আপনার দামান মতই মিয়া, বুঝছইন নি? আপনার ফুড়ি সানজানা। ততই মিয়া? ও, ততই মিয়া পুলিশর নাম হুনছি ম্যাডাম, বুঝছইন নি? ও, বাক্কা দূর এক থানাত থাকতো, ততই মিয়া মনে অয় আপনে আইছইন না নি? মতই মিয়া। ও, মতই মিয়া স্যার। জি আব্বা, জি। ম্যাডাম, আপনার লগে দুখান কথা মাতি, তান গেলা তো বুঝলাম, বুঝছইন নি? আপনারা মনে অয় দুইও বইন? আপনে বলে পুলিশর চাকরি জয়েন করছইন না তাই? বেআন্তাজি মাত বন্ধ করতায় নি। কিতা শুরু করছো ইতা, হ্যাঁ? পাগলামির একটা লিমিট থাকে, লিমিট ছাড়ি দিরায়। ম্যাডাম, সরি, আলী আমজাদর ঘর, বেয়াদবি মাফ করবা, মাতিলাইছি দুই কথা, বুঝছইন নি? সরি। ও আল্লাহ, আমার আব্বার যে কিতা অইছে? ও আব্বা, তুমি কিতা হাছাউ আমারে চিনরায় না নি? চিনতাম না কেনে? আপনে মহিলা পুলিশ নি? তুমার মাথা এবলা ঘরো আও, আর কত জ্বালাইতায়, আর মাংস জ্বালাইয়া খাইলিরায়। ও বেটা, আমারে ঘরো নিয়া কিতা করতা? আবার রিমান্ড দিতা নি? কদিন করি রিমান্ড জারি অইছে আমার ফিট চাললো। কিওর রিমান্ড তুমারে দেওয়া অইতো? তাইলে কিতার লাগি নিতা? ঘরো, তুমার ঘরো তুমি যাইতায় না। কিতা মাতইন আর কিতা কইন, জেলখানা করে ঘরো নি। আবার পড়তো নি, একটা দিন ঘরো আপনার লগে বইয়া ভাত খাইতাম পারছি না 4 টাকা। আমার তকদির খারাপ, আটুকাও। তকদির আমার না, দেখো, কে গিয়া কে গিয়া খুন করছে, আর আমারে তুমি জানো খালি এক ডায়লগ দেওয়া, ওরে। ম্যাডাম, ম্যাডাম, আমার ছাত্তিটা ভাঙ্গি দিবা, ছাত্তিটা ভাঙ্গি দিবা। আপনারা লাঠি সোটা দিবা। আচ্ছা, আচ্ছা, কত মায়া করি, খালি ঘুরি, ঘুরি, ঘুরি কইয়া গেলা। এরে, বেহায়া আমি নায়, বেহায়া তুমি। আমরা ভাই বইনে যখন মিলিয়া তুমারে ঘর তনে বার করি দিলাম, তে তুমি আবার কুন মুখে আইয়া হে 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 কররায়? আমার বাড়ি, আমার ঘর, আমি আইতাম না। তোর বাদে খাইয়া দিলাইমু। দেখরায় নি গো আফা? আতলা সোফাত বইয়া কি ভাব দেখাইরা? ও, দেখরাম তো। এরে, তুমি উঠো চাই। উঠো, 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 যাও। বাবা, বাবা, কিতা আরম্ভ করছো? বাবা, বাবা, এই, বইনের ভাইয়ে কিতা আরম্ভ করছো ইতা? এরে, হুনো দুলাভাই, বিয়ার সময় নানি আমি রাজিও আছলাম না তুমার গেছে আমার বইন বিয়া দিতাম। খালি তো দাদায় ফেস লাগাইয়া নানি তুমার গেছে বিয়াখান দিলা। আফা, পাও তুলিয়া বইছি। ও, ঠিক আছে। আমরা লগে ফাটাফাটি নানি, আমরা উজ পলুয়ানর বংশধর। এবো আমরার মন্তাজ আলী চাচা রইছইন, জীবিত কিংবদন্তি উজ পলুয়ান। এ তুই বন্ধ কর। কাজলি, আমিও ধৈর্য ধরতাম পারাম না কিন্তু। ও মাই গড, ধৈর্যর বাঁধ। এরে, ধৈর্যর বাঁধ ভাঙ্গি গেলে কিতা করবায়? কিতা করবায়? ফালাইস না, তিন কথা কইয়া ভাই বইনরে গাড় ধরি বার করি দিলে। ইতা অত সুজা নি, তুমি গাড় ধাক্কা দিয়া ভাই বইনরে বার করি দিলাইবায় তিন কথা কইয়া, নারী নির্যাতন মামলা দিয়া করে যাবজ্জীবন জেল খাটাইয়া ছাড়মু। এরে, ইতা এমন মামলা নানি, কুনু উকিলে নানি বেইল লইতা পারতা নায়, খালি দরজায় দরজায় আটবা। খালি মামলা করলে দোষী করাইতা পারতায় না, প্রমাণ করাইতে অইবো। এরে হুনো, এমন কান্নাকাটি করমু আমি আর আফায় নানি, পুলিশে নিজে সাক্ষী দিবো তুমি আমরারে নির্যাতন করছো। হাছানি, কাজলি, তোর ভাইয়ে কিতা কয়? আমার ভাইয়ে ঠিকউ কইছে। হাছানি, এই মুহূর্তে তিন কথা কইয়া তুমরারে বিদায় দিলাইমু, দেখি তুমরা কিতা করতে পারো। কিতা? হাছা কইছো নি? দেখি তুমার কতখান ক্ষমতা আছে। কও চাই তুমি আমারে তিন তালাক দিয়া বার করবায় কিলান, দেখি, দেখাই দেও। বাহ। হ্যাঁ? আর সিরিয়াস অইও না। হ্যাঁ। ও দুলাভাই, আমরা তো ঢং করাম, তুমি লাগে সিরিয়াস অই গেছো। হ্যাঁ? ঢং করায় নি? ইতা ঢং কিন্তু আমি মানি না, আমি কিন্তু সিরিয়াস কইরাম। হুনো, আমি তুমার সিরিয়াসর ধার ধারি না, তুমার তিন কথা কওয়া লাগবো। আহা, আফা, অত গরম অইও না। হুনো আমি কিতা কই। এরে, বুড়ার মাথা গরম অই গেছে। হাছাউ যুদি তিন কথা কইলায়, তে রাস্তায় রাস্তায় ঘুরা লাগবো। আছে নি বাড়িত কুনতা খাইবার? বুড়ারে ঠান্ডা করো। ঠিক তো কইছস, আমরার বাড়িত তো কিচ্ছু নাই। এখন কিলা ঠান্ডা করা যায় বুড়ারে, একটা বুদ্ধি করো। হেই, কিতা দুইওগুয়ে খালি ফিসফিসি করো? তিন কথা হুনার লাগি রেডি থাকো। রে, তুমি কিতা হাছাউ রাগ করিলিছো নি? গুসা করছো নি? রমজান, তুই অনো যা ছা, তোর দুলাভাইরে ওবায় দে বওয়াইতাম। ওবায় আও ছা, তুমি হাছাউ গুসা করিলিছো নি? ও নাই, ও নাই, ও নাই। যাও। না, এটা বলতাম না, আমি বই, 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 বই। গুসা করে না, হুনো। তুমি ইতা করলায় কেনে? তোমার দুলাভাই, খালা, আমি বউ, ঢং ঢাং করিয়া, তুমি দেখি একবারে সিরিয়াস অই গেছো। ও দুলাভাই, এ রে, আমি স্যার, বিশ্বাস করুন স্যার, আমি যা বলতেছি সত্য বলতেছি, মিথ্যা বলতেছি না। আমি কোনো দলের লোক নই। আমাকে আপনি জেলে নিবেন না, আমার বউ বাড়িতে অপেক্ষা করতেছে, চিন্তা করতেছে। মুখখান কাটো। বউয়ে বাড়িত অপেক্ষা করের, বউ তো অনো আছি। কোন খবিছ জিনে ধরছে? উবাও, আমরা হুজুররে খবর দিছি, হুজুর আইরা। ঘরো আটো। ম্যাডাম, ম্যাডাম, আপনে আরক দিনও সেম অবস্থা করছইন, আরক দিন আমারে পড়া পানি খাওয়াইছইন। আসল কথা বার করার লাগি অলাখান থাকি। এরে হুনউক্কা, আমি যা কইরাম হাছা কইরাম, আমি মিছা মাতরাম না, আমি কুনু দলর কুনু পক্ষর লোক নায়। ও হুনো আব্বার মাত। ও আম্মা, জিনভূতে ধরলে কিতা অলা মাতইন নি? তে তো হুনলে না নি তোর বাপর মাত, অলাউ মাতইন। প্লিজ, আমাকে ক্ষমা করে দিন, প্লিজ। আমি কোনো জিনভূতকে চিনি না, এদের সাথে আমার পরিচয় নাই। আমি কাউকে মার্ডার করি নাই, জীবনে একটা মশাও মারি নাই। আমাকে জেলে নিবেন না, প্লিজ। ও আব্বা, কিতার লাগি রে বা চিল্লাচিল্লি কররায় কথা? আও ঘরো, ঘরো। না, আমি যাব না। এই তো, ওই তো এমপি সাব আইছইন, এমপি সাব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ই দুইজন আসামি? জি না, এরা আসামি না, এরা ছাত্র। ছাত্র এরা? ছাত্র আমরার বাড়ি কেনে? ও চাচি, তারা একটা ভিডিওত চাচারে দেখছইন 5 তারিখর আন্দোলনো। তাইন মাথাত আঘাত পাইছইন। এর লাগি তারা আইছইন খোঁজখবর লওয়ার লাগি। দূর, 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 বেইমানর ফুয়া, বেইমান খানো। 5 তারিখ আমার জন্মও অইছে না। ই সময় তো বাপর লগে আমি রোজা করতে আছলাম। তে 5 তারিখ, বে, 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 তে, পুরা পিয়ানো। এরে, তোমার পাগলামিখান বন্ধ করো। ও মেম্বার সাব, এরা কিতা করতা চাইরা? আমরা আইছি চাচার চিকিৎসার ব্যবস্থা করতাম। একবারে সঠিক পদক্ষেপ। 5 তারিখ আগে পরে যারা আহত অইছইন, এরার বালা চিকিৎসার দরকার আছে। আর যারা মারা গেছইন, তারার ফ্যামিলির আর্থিক সহযোগিতা করার খুব দরকার। ভাই, আমরার ছাত্র সমাজর উপরে আস্থা রাখবা, ইনশাআল্লাহ সব অইবো। কুনি আমরা অইতো? আমার এই জায়গা। আব্বা, মেহমান আইছইন, মেহমানরে সমাদর করা লাগবো, তারারে ঘরো নিয়া চা খাওয়াইতাম অইবো। চা খাওয়াও, ঘরো নেও, সমস্যা নাই, কিন্তু মানে ধরিয়া নিতে পারতায় না।